어른을 공경해요 아이고, 안 본 사이 많이 컸구나 이제는 쟤가 무거운걸 어, 재밌겠다 아이고, 아이고 할머니, 토토도 해줘 아이고, 아이고 토토, 할머니 힘드시잖아 아니야, 할머니 괜찮지? 응, 그럼, 그럼 할머니가 괜찮다고 하셨어요 할머니, 그건 내 거야 동생이랑 나눠 먹어야 착한 어린이지 싫어, 할머니 나빠 아이고, 아휴, 이 녀석 힘이 많이 세졌구나 아휴, 그만, 그만 그만해라, 이 녀석아 어머머, 토토 너 엄마한테 혼 좀 나야겠구나 이리 와 아니에요 아, 엄마 거기서 토토, 할머니를 밀치고 발로 차고 때리는 행동을 하면 어떡하니? 할머니가 좋아서 장난친 거예요 때린 건 아니라고요 토토, 할아버지, 할머니는 작은 충격에도 쉽게 다칠 수가 있어 왜요? 우리 몸은 나이가 들수록 힘이 약해지거든 엄마, 아빠도 할머니, 할아버지가 되면 마찬가지야 음, 그래요? 그럼 그러니까 토토가 할머니 몸을 밟거나 배 위로 올라가서 장난을 친다면 진다면? 야호 이라, 이라 아이쿠 잘못하면 할머니가 크게 다치실 수도 있단 말이야 우와, 안 돼요 게다가 할머니는 다치시더라도 잘 느끼지 못할 수도 있으니까 치료가 늦어져서 더 위험해 토토는 할머니, 할아버지가 건강하게 오래 사셨으면 좋겠지? 네 그러니까 토토가 조심해야지 알겠어요, 엄마 참, 토토, 엄마랑 한 가지 약속해도 될까? 음, 어떤 약속이요? 할아버지와 할머니에게 반말하지 않기 그리고 소리 지르지 않기 할머니, 할아버지는 토토를 사랑하시니까 봐주시지만 할머니, 할아버지는 엄마, 아빠보다 훨씬 어른이신데 높임말을 써야지 그렇지? 아, 맞다 어른들께는 높임말을 써야 해요 그렇지? 또 있어 뭐예요? 원하는 것을 들어주지 않으신다고 해서 울거나 떼쓰지 않기 할아버지, 할머니가 속상하실 테니까 말이야 속상해요? 그럼 너 동생이 장난감 혼자서 가지고 놀겠다고 떼쓸 때 어땠어? 엄청 속상했어요 그러니까 토토도 할머니, 할아버지께 떼쓰지 않기다 네 토토가 잘못했어요, 엄마 이제부터는 할머니 배 위에 올라타고 장난치지 않을게요 때리지도 않고요 그래, 고맙다, 아들 비행기 돌이도 이제 안 할게요 그래? 어머, 기특한데? 토토는 착한 어린이예요 아, 아니야 할머니 다리는 밟으면 안 돼 할머니가 다칠지도 모르잖아 그렇죠, 할머니? 아이코 우리 손자 다 컸구나 할머니 생각도 해주고 아이코 아이코 할머니 사랑해요 오래오래 건강하세요 아이코 아이코 할머니도 토토 엄청 사랑해요 아이코 친구들 친구들도 할머니, 할아버지께 심한 장난을 하면 안 된다 반말도 안 돼 알겠지? 좋아요 꾹 구독도 꾹꾹 눌러주세요